코골이도 혈압을 올릴 수 있을까요? 잘 때 코를 심하게 고는 편이신가요? 단순한 코골이로 생각하기 쉽지만 코골이가 심하면 혈압을 높일 수도 있습니다. 심한 코골이는 폐쇄성 수면무호흡증의 대표적인 증상입니다. 수면무호흡증은 잠자는 동안 10초 이상 숨이 멈추는 상태가 반복되는 질환입니다. 숨이 반복적으로 멈추면 몸에서는 혈압을 올리는 호르몬, 카테코라민이 증가하고 혈관 저항이 높아지면서 혈압이 상승하게 됩니다. 또한 수면무호흡증이 있으면 원래 잠을 자는 동안 낮아져야 하는 혈압이 오히려 떨어지지 않거나 올라갈 수 있습니다. 실제로 고혈압 환자의 약 30%에서 수면무호흡증이 동반되고 수면무호흡증 환자의 절반 정도가 고혈압을 가지고 있습니다. 이 상태가 지속되면 심근경색이나 뇌졸중 같은 심혈관 질환 위험도 증가할 수 있습니다. 수면무호흡증은 비만과 함께 나타나는 경우가 많기 때문에 체중 조절과 규칙적인 운동이 도움이 됩니다. 또한 음주는 코골이를 악화시키기 때문에 절주가 필요합니다. 필요한 경우 전문의를 통해 치료를 받길 권장합니다. 코골이가 심하고 낮에 졸림이 심하다면 단순한 코골이가 아니라 수면무호흡증일 수 있습니다. 이런 증상이 있다면 전문의 상담을 받아보시길 권합니다. 무엇보다 중요한 건 건강입니다.